트랜스포테이션 모드라고 해서 추가된 모드인데요. 할 거요? 네, 할 거요. 안녕하세요, 슬라임 팀원입니다. 누구해? 여러분 안녕하세요. 저는 대건이입니다. 여러분 안녕하세요. 전 지존TV. 자, 일단 그러면은 갑니다. 그냥 야 무슨 소감 말도 안 하고 그냥 해. 소감? 네. 쿠키런 지금 이건 오픈 브레이크고요. 네. 새로 나와서 친구들이랑 같이 할 수 있습니다. 네. 1대1 대전. 네. 너희들이 계속 말해. 내가 여기 주인공인데. 미안. 왜 그렇게 하면 안 되냐? 너희들이 주인공이야 어차피. 님. 왜? 자 다음에는 우리 다른 게임들을 해볼 거예요. 네. 네. 근데 다른 게임 하면 지워지지 않나? 그거는 다음에는 무슨 게임이에요? 아니 봐봐요. 그 뭐지? 인트로를 안 넣겠습니다. 그냥. 진짜요? 네. 저가 지금 이 아하, 바다는 그렇군요. 진짜 카카오 게임 카카오 쿠키런에서 저 이 바다는 깼습니다. 그건 필요가 없습니다. 왜 필요가 없는 겁니까? 그냥요. 당신이 만들어옵니까? 이거 그 방송 다른 거 하려면 바다에서 소라. 이건 다른 거 하려면 2편도 만들겠습니다. 오 2편. 우와, 3편도. 저희가 나오면 좋겠네요. 거북이 지금도 나오고 있잖아요. 나온다. 나오고 있긴 있는데 저 코코아는 당신만 게임을 하잖아요. 코코아만 자고 있네요. 제가 슬라임 TV잖아요. 저는 지존 TV인데. 저는 동영상이. 여러분 알려 그 지존 TV 저 합니다 진짜. 네. 예, 지존에서 압니다. 지존에서. 네, 지존에이사 압니다. 지존에이사는 저의 행님입니다. 찍었습니다. 천사. 천사의 별. 지존에이사는 잘하시네요. 저의 행님입니다. 잘하시네요, 진짜. 개소리. 행님. 욕 쓰지 유튜브 말아주실래요? 행님. 유튜브 행님. 원래 욕 쓰면 안 된다. 지존 TV님. 네. 와, 시끄러워요. 시끄러우면 안 됩니까? 와, 슬라임이다. 슬라임. 겁나 찌질하네. 아직도. 찌질한 첨사다. 욕하지 마. 찌질한. 비겁하다. 욕하지 마. 라인 TV님. 네. 당신도 욕 쓰지 않았어요? 뭐라고요? 말은 못해요. 지금 이건 천사막 쿠키고요. 천사가 지금 천사막 쿠키는 그 아이템이나 뭐 그런 걸 다 빨아들입니다. 자석으로 빨아줘. 저 라임님. 네. 근데 원래 천사는 날지 않습니까? 왜 안 날아요? 게임이니까요. 이거 그리고 천사막 쿠키라고 적혀 있잖아요. 천사처럼 생긴 쿠키. 그거입니다. 그 천사막 제가 아는데 천사막 쿠키는 타락주사 맞으면 악마막 쿠키 된대요. 뭐지? 좀 시끄럽지 않습니까, 여러분? 네, 조용히 할게요. 지존 TV님이 더 시끄러웁니다. 네, 지존 TV 시끄러운 TV. 이제 지존 TV 이름 말고 이제 시끄러운 지존 TV 하면 어때요? 장난합니까? 네, 장난은 네, 그럼 조용히 죄송합니다. 이제 조용히 하겠습니다. 크리스탈이 그렇게 많은데 아무것도 안 산다. 뭐야, 너? 크리스탈 많으면 뭐 살 수 있는 거 아니야? 제 진짜 건 이거입니다. 쿠키라인 그거 다른 거잖아요. 맞다. 여러분이 모르는데 여기 길이도 있다는데. 네, 길이 얘 친구입니다. 얘. 네, 모르는 친구는 한번 보세요. 네, 근데 얘는 지금 자, 저기 모자로 들어가시고 시작하는 그걸로 보면 하는 거. 자, 지나쳤거든요. 지나쳤네요. 네. 자, 여기 길이 30. 35일레벨이네요. 길이 지금 다크 초코 쿠키입니다. 네, 다크 초코.
그리고 제가 좋아요 유저를 했습니다. 저 기리 네. 기리님 그 있죠? 네. 그 뭐지 다크초코죠? 그 네. 근데 그 초코바 쿠키 그것도 체력 다 떨어지고 죽잖아요. 갑자기 어차피 그 피가 많습니다. 갑자기 다크초코라고 하니까 다크초코 먹고 싶어. 쿠키를 먹고 싶어. 갑자기 오늘 쿠키가 쿠키 먹고 싶어. 쿠키. 진정하세요. 쿠키 아까 먹었던 거 아니에요? 진정하세요. 저 욕 쓰고 싶어져요. 아까 라면 먹었는 거 아니에요? 네, 먹었어요. 쿠키입니까? 아까 세 명들이 라면 먹었잖아요. 지금 라면을 먹으면 아, 라면이 쿠키입니까? 자, 언제쯤 우리 라임 TV님 얼굴을 공개할 수 있을까요? 네, 얼굴 공개하면 제가 몇 학년인지 다 공개하겠습니다. 자, 여기 맞다. 진짜 이름 말할 뻔했네. 우리 라임 TV. 진짜 이름 말한 거네. 말하지 마. 네. 말하면 어떻게 자, 아는 친구들도 있을 거예요. 말하면 방송을 네. 마치겠습니다. 네. 근데 이게 진짜 말하면 다른 사람들이 보는 구독자들이 완전 죽을 것 같아요. 야, 코인 130개 성공했습니다. 네, 근데 여러분 보이시나요? 여러분, 저는 아직도 마녀의 5분입니다. 5분? 사실 5분 브레이크. 저 사실 얘 그거잖아. 그 젤리입니다. 왕국 그. 젤리 왕국. 코인 파티 비비 파티. 슬라임들아 저리 꺼져서. 야, 욕을 합니까? 왜 슬라임 TV인데 왜 슬라임을 싫어하지? 좋아합니다. 좋아하는데 왜 다 피해입니까? 제 별명이 라임입니다. 이름만 아니구나. 이름만 아니구나. 근데 비슷하네. 우와. 근데 라임 TV님 왜 비가 계속 멈춰져 있죠? 이상하네. 비가 멈춰져 있네. 게임이니까. 이분들이 이상한 사람인가 봐요. 이상한 사람 아닙니다. 근데 완전 잘하는 사람입니다. 초고수입니다. 무슨 이상한 소리. 제가 편집하겠습니다. 근데 지금 꺼놨습니다. 그걸 안 하고 전 이제 그 마크나 뭐 그런 거밖에 안 합니다. 얘가 이상해서 그러면서. 네, 이상해서 그럽니다. 와, 이번 동영상은 좀 기네요. 그쵸? 이게 긴 겁니까? 긴 건 아닌데. 아직 7분이나 8분밖에 안 되는데? 맞아요. 이상한 죽을 뻔. 안 돼, 작아졌어. 지금 저 하트를 많이 먹어야 하는데 얘가 지금 죽을라 그래. 아니야, 괜찮아. 천사맛 쿠키가 있어. 별 다 썼는데. 망했다. 천사맛 쿠키가 나왔는데. 이거 안 썼어, 어차피. 안 썼네요, 이거? 아직. 오! 과연 이번에는 괜찮아요. 살 수 망했다. 있어요. 아닌데요, 천사막 쿠키가 많네요. 근데 돈을 천사막 쿠키 제일 돈을 써버렸지만요. 아야, 천사맛 쿠키 피 오르면 됩니다. 그래, 이거 다 먹으면 되니까요. 네, 근데 그러다가 죽을 수도 있습니다. 그러다가 체력 개요가 우리 이거 다음에 무슨 죽었네. 자, 다음은 무슨 게임일까요? 그건 말하지 마요. 그럼 재미가 없어. 다음은 아직 말하지 마세요. 겁나 못하는입니다. 느리다. 과연 다이아 식당에가 나올 것인가? 골드. 아니, 골드만 나오니까 진짜. 설마 아까 이거 죽어서 이거 그 1000코인 그거 먹었잖아. 그거 갚은 건가 설마? 그래? 갚았나? 고맙습니다. 갚아줘. 이거 진짜 제 거예요. 왜 근데 좋아요? 진짜 제 거인데 이상하게 랩이 한번 1대1 해보세요. 저 그거 해. 조용히 해봐요. 조용히 해봐요. 조용히 해봐요. 조용히.
번도. 아! 나했다. 경기 결과. 1등. 다 천사야. 다 천사다. 쨍란. 할 뻔했죠. 진짜로 뻔했어. 드디어 1000개 달성했습니다. 이렇게나 돈을. 뭘까요? 뭘까요? 뭐다 나왔다. 좀비 바꾸기 하나 살아났는데 한번 해보니까 이제 방송 이제 2편은 다른 게임을 하겠습니다. 네. 오늘은 끝. 네, 다음 2편에서 만나요. 뿅. 예.